గుడ్ మార్నింగ్ ఫ్రెండ్స్, నేను మీ డాక్టర్ మొహమ్మద్ ఖాన్. నేను హోమియోపతి ఆయుర్వేదిక్ డాక్టర్ ఫ్రెండ్స్. మాది కడప. ఈరోజు ఇంకొక ప్రాబ్లం అండి, గురక, స్నోర్ అంటారు ఇంగ్లీష్లో. ఈ గురకతో బాధపడేటోళ్ళను చాలామందిని చూసింటామండి. వీళ్ళు గురక పెడితే పక్కవారి యొక్క నిద్ర ఇంకా ఆ రోజంతా కూడా ఇంకా జాగారమే ఉంటుంది. కానీ అలవాటు పడిపోతే కన్నా వాళ్ళు కూడా నిద్రపోతూ ఉంటారు. ఇటువంటి గురక ఎక్కువ ఎటువంటి ట్రీట్మెంట్ తీసుకోకుండా అట్నే ఉంటే కన్నా హార్ట్ అటాక్ రావడానికి ఒక సోర్స్ అవుతుంది ఇది. కాబట్టి గురక ప్రాబ్లం స్టార్టింగ్లోనే మీరు ట్రీట్మెంట్ తీసుకుంటే కన్నా మీకు పర్మనెంట్గా వెళ్ళిపోతుంది. ఎక్కువ అయిపోయిన తర్వాత తీసుకుంటే నిదానంగా తగ్గుతుంది. మొత్తానికైతే గురక ప్రాబ్లం అనేది ఓకే లైఫ్ కేర్ ప్రోడక్ట్స్తో 100% రిజల్ట్ వస్తుంది డియర్ ఫ్రెండ్స్. ఈ గురకతో బాధపడే వాళ్ళు ఎవరైనా మనకు తెలిసిన వాళ్ళు ఉంటే కన్నా తప్పకుండా మా యొక్క ప్రోడక్ట్స్ను రికమెండ్ చేయండి. ఎందుకంటే ఓకే లైఫ్ కేర్లోని ప్రోడక్ట్స్ ఎటువంటి కల్తీ లేనివి, సైడ్ ఎఫెక్ట్ లేనివి, ఓన్ మ్యానుఫ్యాక్చరింగ్ ప్రోడక్ట్స్, 26 మంది సైంటిస్టుల యొక్క ఆధ్వర్యంలో తయారు చేయబడినటువంటి ప్రోడక్ట్స్ అండి. రిజల్ట్ 100%. ఎంతోమందికి పేషెంట్కి ఇచ్చాము, మంచి రిజల్ట్ వచ్చింది. కాబట్టి ఈ వీడియో చేసి 10 మందికి హెల్ప్ చేయాలనే ఒక సంకల్పంతో ఈ యొక్క వీడియో చేస్తున్నాను. గురకతో ఎక్కువ బాధపడేటోళ్ళు రెండు సప్లిమెంట్స్ ఉన్నాయండి. ఒకటి ఫెన్నెల్ డ్రాప్స్, తర్వాత కలోంజీ. ఈ కలోంజీ, ఫెన్నెల్ డ్రాప్స్ 2 రకాల సప్లిమెంట్స్ను కంటిన్యూగా మీరు తీసుకుంటూ ఉంటే రోజు పెరిగే కొద్దీ మీ యొక్క ప్రాబ్లం నిదానంగా తగ్గుముఖమయ్యి పర్మనెంట్గా క్యూర్ అవుతుంది. ఓకేనా ఫ్రెండ్స్? ఫర్దర్ ఏదైనా ఇన్ఫర్మేషన్ కావాలంటే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.